관계의 숲. 나를 불편하게 만드는 사람은 이제 만나고 싶지 않다. 예전에는 무조건 많은 사람을 만나고 주변을 울창한 숲처럼 빽빽하게 채워 넣는 것이 옳다고 생각했다. 하지만 관계의 숲이 지나치게 울창해진 탓에 나는 그 속에서 자주 길을 잃곤 했다. 그래서 이제 더는 무리하면서까지 무언가를 가득 채우려 하지 않고 오히려 불필요한 것들을 정리하고자 노력하고 있다. 나무가 울창하지 않은 자그마한 숲에도 분명히 선명한 장점이 있을 테니까. 넓게 탁 트인 경관에서 생각지 못한 여유를 얻을 수도 있고, 신경 써야 할 것들이 줄어들어 곁에 남아있는 몇몇 나무에 더욱 많은 애정을 쏟을 수도 있지 않나. 그러니 이제는 정말 편하고 소중한 사람들로만 이루어진 나만의 소소한 숲을 가꾸고 싶다. 서로 미워하는 마음이나 부정적인 기운이 전염되지 않는 친절하고 정직한 눈빛이 오고 가는 따스한 숲속에서 충분히 행복하고 싶다. 두 번째, 나의 능력을 믿어주는 사람. 나의 능력을 진정으로 믿어주고 그 꿈을 응원해주는 사람이 좋다. 반복되는 실패와 좌절에 나의 재능 자체를 의심하게 될 때도 조건 없는 강한 신뢰를 보여주며 너는 할 수 있다고 주문처럼 말해주는 자상한 마음을 가진 사람이 절대 헛된 희망이 아니라고, 이루지 못할 꿈 같은 건 없다고, 네가 하지 않으면 세상 그 누가 할 수 있겠냐고 당연하다는 듯 말해주는 사람 말이다. 계속되는 응원과 고마운 격려에도 습관적으로 무너지려고만 하는 나를 그토록 바라던 길로 조용히 인도해주는 다신 없을 소원처럼 간절한 사람. 그런 사람이 내가 가고자 하는 길 옆을 든든하게 지켜주기만 한다면 나는 그 어떤 일이라도 해내고야 말 것 같다. 그리고 그렇게 닿게 된 꿈의 자락에서 그 고마운 사람과 함께 거닐고만 싶다. 덕분에 얻어낸 수많은 것들의 대부분을 그 사람에게 선물처럼 건네고 싶다.